สุขสบายดีพี่น้อง ตอนเช้าๆ นะพี่น้องเนาะ นี่ก็ โอ้ย ก็ขี่รถลงมา มารถจักรนะพี่น้องเนาะ แล้วมาบ้านหนองวัด มางานแจกของแม่เฒ่าคนข้างเฮือน พี่น้องเนาะ ก็ประเพณีมันก็อยู่คนลาวคือกัน แต่มันก็บางหม่องก็อยู่ต่างกันอยู่เด้พี่น้อง ต่างกัน แต่ว่าพี่น้องก็มาตุ้มโฮมคือเก่าพี่น้องเนาะ ไปเลาะเบิ่งบรรยากาศ ดูคนข้างเฮือนนะพี่น้องเนาะ ก็เป็นญาติกันนี่ล่ะ ก็เป็นญาติกันนี่ล่ะพี่น้อง ไปเลาะเบิ่งเฮา นี่ล่ะพี่น้อง เข้ามาบรรยากาศในงานก็มีแขก มีพี่มีน้องมาตุ้มโฮม มาซอยกัน งานแจกแม่นบ่นี่ สิเป็นงานแจก มีข้าวปุ้น มีหยังนี่ล่ะพี่น้อง นี่ล่ะ สู่กันกิน สู่กันกินกันไป ขาย ขาย ไปมีตามเกิบ ถ่ายคลิป ถ่ายคลิป ลงช่องข่อยนี่ล่ะ เลาะไปทางครัวพุ้นพี่น้อง จะค่อยเลาะขึ้นไปทางเฮือน โอ้ย นี่ เอาไหม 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 อุ้ย ยังงัวบ่ โอ้ย คาร่ำ บ่กินเนื้องัว กินบ่ได้อะ เขาบ่กิน ต้องบ่กินนี่แหละ ตากินหมูครับ นี่เรื่องหมูครับ เออ เมื่อยคาร่ำ บ่ เขาบ่ได้คาร่ำ พี่น้องเนาะ ถ้าแม่ครัวก็เท่านี้แหละ ถ้าแม่ครัวก็ซอยกัน หยังนี่ ซอยกันตำบักหุ่ง แม่น แล้วยาข้าวปุ้นอยู่ใน นี่ข้าวปุ้น เนี่ย ร้านที่งาม เคยปฏินามาปฏินา โอ้ เนี่ย คนงามเฮ็ดได้ก็งาม ซั่นแล้วว่า อย่าตวงหลาย จะได้ก็ไปลืม ซอยบ่ได้ ติดเลย ซอยบ่ได้ คนมันสวย งามแบบบ่บันจัดบันจังเลย เนี่ยสวย เลยจังหวัด ไปส่ง เนาะพี่น้องเนาะ อยู่ประมาณนี้ ยาว่าผ้าแต่ว่าสติ ในงานก็ซอยกันพี่น้อง มาล้างถ้วยล้างบ่วงอิหยังหลายๆ อย่าง หลายๆ สมปี ใช่ปะ อาจสิมีตำบักหุ่งนี่ล่ะ แก้มกัน พี่น้องเพิ่นมาเพาะมาโม่ก็ว่าแม่นเนาะพี่น้องเนาะ รับแขกก็ว่าแม่น งานคนที่เสียไปแล้วน่ะก็คือแจกใส่พาข้าว ก็สิเอาพุ้นละลงวัดลงวา อันนี้ครูเพิ่นจะแม่นหยังอันนี้ ป๊อด มันจะมาหลายแท้นี่ แม่นหยังนี่ โศกเหล็ก ลาบเลือดเนาะ ว่าเลย บ้านเฮานี่เขามักซอยจุ หมูหื้อเนื้อนี่ หมูหื้องัวนี่ บ่ เนื้อหมูหื้อเนื้องัวนี่ เนื้องัว เป็นงัวเผาเนาะ โอ้ พี่น้อง เป็นงัวเผาเด้อพี่น้อง ก้อยเนื้อภาษาไทยจ้ะ ก้อยเนื้อ เออ ก้อยเนื้อภาษาลาวก็ลาบซี้น ลาบซี้น คือใส่เลือดมันบ่เป็นโศกเหล็กบ่ เออ โศกเหล็กแล้ว โอ้ โศกเหล็กเนาะพี่น้องเนาะ นี่แหละพี่น้อง ประเพณีคนลาวเขาก็อยู่ประมาณนี้นะพี่น้องเนาะ ก็มีหยังก็กินนำกัน เบิ่งกันไป บ่ได้ซีเรียส บุญบ้านนะพี่น้องเนาะ คล้ายๆ แบบบุญบ้านเฮานั่นล่ะ แต่เป็นบุญแจกอันนี้ ก็เราพี่เราน้องทั่วบ้านมา อู้ แผนกแม่ล้าง ก็ได้เป็นแม่ครัวได้แม่ล้าง อันนี้เป็นแม่ล้างนะพี่น้องเนาะ ไปแม่ล้าง แม่ครัว เอ้ยเลี้ยง ขึ้นนะ ถ้าเป็นภาษาทางการของคนลาวเขาชื่อว่าเอ้ยเลี้ยง เขาชื่อว่าเอ้ยเลี้ยง ก็คือแม่ครัวเขานี่ เลี้ยงเอื้อยบ่ได้เนาะ อันนั้นมันเป็นน้องเลี้ยงเอื้อยนั่น เฮ้ย ลูกหลานทั้งใกล้และไกลเนาะพี่น้องเนาะ ก็มาซอยกัน ว่าเป็นหยังเด้นี่ คือสิแม่นต้มแหล้วนี่ ขนาดว่าผิดนี่พี่น้องเอ้ย โอ้ ต้มอีหลีเนาะพี่น้องเนาะ ต้มแซ่บเนาะพี่น้อง ต้มเปื่อยๆ ถ้วยโพนนะ เตรียมรับแขกรับคน รับผู้รับคน ลูกหลานบ้านเฮานี่แหละ อันนั้นเอ้ย อย่ามาไล่เช็ดข่อย ลูกหลานบ้านเฮาก็มีแต่ผู้งามๆ มีแต่ผู้อ้วนๆ โอ้ อยาก เอาบอกเขาเจ้าเลยก็ไม่ได้เอาบอกเขา เอา สิได้กินข้าวก่อน โอ้ย กินข้าวเจ้าพี่น้อง เอาหลายเติบบ่ มีหยังเลยเฮ้ยนะ ฮะ บ่ เอา นี่ข้าวเหนียวข้าวเจ้า ตักไปให้เราอีกรถแล้ว แล้วแต่เรา บ่ได้เอาแกงนะเรา เออ แล้วแต่เลย แกงยังอ่ะ บ่ทันได้แล้ว ราดหน้าเลยเนาะ ราดหน้าเลยเนาะ บ่ได้ หน้าข่อยบ่ได้ล้าง ล้างบ่ได้ บ่ได้ โลด บอกว่าล้าง ตักให้เราเนี่ย ตักใส่โลด เออ เอามาอีก เอาหน่อยแท้อีนะ เอามา กูสิถือแบบมันบูดเด้ เผื่อมึงสิเมือบ่ได้ซอแล้วมันน้อย นี่ กูสิซี้หู ข้าวเจ้า ข้าวเหนียวเนาะพี่น้องเนาะ ไปรับแขกรับคน เออนะ พอแห้วเลยอีเป๋มันจะไป แล้ว งานนะพี่น้องเนาะ ไป เลาะไปเรื่อยๆ พี่น้อง นี่แหละคือเฮือนเจ้าภาพ ปล่อยมันปรุงแล้วบอกพี่นะ จะไปปล่อยสิไป เป็นหยังพ่อใหญ่ เออ เบิ่งสิหม้อข้าวปุ้นไปเลย กินข้าว เอาแซ่บๆ แซ่บๆ หยังนี่ ผัดหยังนี่นะ ผัดหมูใส่หมกแตง เออ กินง่ายเนาะ เนี่ยมันย่อยง่าย คือว่า ไป พี่น้องขึ้นเทิงพุ้นละ เออ เฮาเลาะมาเบิ่งงานเบิ่งนี่ มาฝากเบิ่งนี่เนาะพี่น้องเนาะ ฮะ มาว่าหั่นนี่แหละ เป็นจั่งใด๋แม่ใหญ่ อยากเป็นผู้ที่เฒ่ากว่าหมู่ที่สุดในหมู่บ้าน ก็มีแม่ใหญ่ปิ่นนี่แหละ เพิ่นเป็นผู้เฒ่าผู้แก่กว่าหมู่นะพี่น้อง อายุหลายกว่าหมู่ก็ว่าแม่น พี่น้องเนาะ อันนี้ โอ้ มีบักสะจวดของตัวทางนี้นะ คักเลยเนาะ เอาเนาะ เลาะเบิ่งนี่แหละ ถ่ายเอาพี่เอาน้อง ชาแนลบ่ล่ะ ชาแนลมา ดาราลามบ่นี่นะ ดารา ดารามชาแนล เออ มา ติดตามหรือบ่เลย ติดตามอยู่ โอเค โอเค ขอบใจ ขอบใจ ฮะ เยี่ยมมายาม แม่น มาเยี่ยมมายาม บ้านเกิดเมืองนอน พ่อบ้านบ้านหนองวัดนี่แหละพี่น้อง นี่นะคนนี้ พ่อบ้านบ้านหนองวัด มาบุญไม่ใหญ่เลย บุญแจก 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 แจก มื้อส่งสการบ่ได้มาติแหละ บ่ฮู้ ค่างาน ค่างาน ติดงานอยู่ตะแหลวพู้น ก็เลยบ่ได้มา สายคือตกสายตลอดเนาะ กำลังเด้ กำลังออก นี่แหละ เปิด หาก็ได้แต่จักงาน สี่งานเท่านั้น น้องเลี้ยงมันเติมน้องเลี้ยงเนาะ บ่ อยู่โต อยู่โต หาอยู่ มันสองคืนเด้ มาแห่งมันเนาะ เออ มันสองคืน อ่ะ สุดแซ่บ สุดแซ่บ เอาก่อนเลย เอาก่อนเลย รอก่อน โอ้ย แม่นหยังอันนี้ทางนี้เนี่ยนะ โอ้ มี พุ้นน่ะ อยู่ทางพุ้น พี่น้อง ของอยู่ของกิน ก็สู่พี่สู่น้องกิน มีหยังก็กินกันไปนี่แล้วเนาะพี่น้องเนาะ มาว่าหั่นละ ดีกว่ามานำ นี่บ่ เขาเฮียน อยากมาอยากบ่ให้มา เขาเฮียนซะหลายว่ะ สาวก็อยากมานำนี่เนาะพี่น้อง นี่คือลูกสาวกกแม่นบ่ ของ ลูกสาวกกของไอ้แม่ใหญ่เขื่อน เจ้าบ่ ผู้ที่สามที่สี่ อ๋อ ผู้ที่สามที่สี่นี่เนาะ ผู้อยู่เมืองนอกน่ะก็เป็นลูกสาวกกเนาะพี่น้องเนาะ ผู้นั้น เออ น้องที่ว่านะ เออ ของผู้นั้นเนาะ ที่สองที่สามก็แม่นยืน ที่สี่ก็แม่นข่อย เนาะ เออ อ่ะ พี่น้อง ยืนยังเป็นใหญ่อีก ยืนก็เอื้อยข่อย แต่พ่อเราตายก่อน ในความมันว่าสิ ไป แล้วนะ ผมก็ตายก่อนได้กี่ นะพี่น้อง เพิ่นละขึ้นไปเฮือนเพิ่นละพี่น้อง ไปเบิ่ง ไปเบิ่งตั้งกองบุญตัวพี่น้อง คันธรรมดาน่ะ เป็นบุญอันนี้ก็ต้องมีได้ตั้งกองบุญนะพี่น้องเนาะ ขึ้นไปเบิ่งเทิงเฮือน ก็มีหยังแหน่ มีของ โอ้ โอ้ เอาเลย มีกองบุญรวมต้นอยู่นี่พี่น้องเนาะ ขึ้นมาประมาณนี้ ก็สิมีเครื่องกองบุญ สำหรับผมว่าพอมาโม่มื้อแลงก็เอาพระมาเทศน์มาสวดนี่เนาะ แลงเนาะ มื้อพุธเสียก็บ่ได้มาเด้อพี่น้องเอ้ย เพราะว่ามัน พี่น้องเนาะ ก็มีพระประธาน ก็มีกองบุญเนาะพี่น้อง มีประมาณนี้ ก็สิอยู่ประมาณนี้ มันโหลดแน่นอนเลย ก็จะสิแพ้เอาบ่ ก็เว้าตามหลักมัน ก็มีเครื่องกองบุญ มันก็สิมีหลายๆ อันนี้ก็สิคือกันแหละเนาะพี่น้องเนาะ อันพี่น้องเห็นอยู่นี่บ่แม่นแนวอื่นนี่พี่น้อง อันที่เห็นนี่เพิ่นว่าต้น ต้นกระปะพึกเนาะพี่น้องเนาะ ก็สิประมาณนี้ล่ะ มีใบนี้ แต่ว่าต้นสมัยใหม่พี่น้อง สิเฮ็ดแนวนี้ เอาเงินใส่แล้วก็นี่ก็เป็นต้นคือกันพี่น้อง นี่ก็ต้นหนึ่งคือกัน แล้วก็น้ำนี่ก็กินได้เนาะพี่น้องเนาะ แล้วก็มีเงินใส่แล้วแต่ปัจจุปัจจัยเฮาสิใส่เข้าไปเนาะพี่น้อง นี่ก็เป็นต้นต้นหนึ่งคือกัน ก็ถือว่าเป็นต้นต้นหนึ่งแม่นบ่นี่ ก็อยู่ประมาณนี้นี่พี่น้อง อ๋อ นี่เด้ นี่ก็คือแบบนี้เนาะพี่น้องเนาะ นี่ก็เป็นต้นได้ เฮ็ดเป็นต้นได้ ถือว่าเป็นต้นต้นหนึ่ง ถือว่าต้นดอกเกิ่ง ต้นเงิน ต้นกระปะพึก ว่าซั่นเถาะ เป็นความเชื่อของบุคคล ก็ว่าแม่น เชื่อของทางด้านศาสนาเนาะพี่น้องเนาะ อยู่ประมาณนี้ อ่ะ เอามาฮอดแล้วล่ะ นอกจากสิมาเพาะมะม่วงนำเพิ่นคือกัน เฮาก็ได้ นอนซะก่อน จะมาคนเดียวจะบอก ข่อยบ่ เออ มากับเมีย เออ มาสองคน ไงล่ะลูกนะ เขาโรงเรียนอยู่ นั่น ป.2 เลยเด้ เออก็ไม่ได้กินบ่อยเพื่อนมันจะไปเออ มีของเนาะ ใส่เลยคือบ่เห็นตี คันมีของก็ตีนะแม่ อันนี้จะไปเออ มันจะโกงกัน เชื่อถือเลข เมื่อกี้มันจะไปเออ เฮ้ย ลูกมันจะย่างไงลูกอะ พี่น้องเนาะ ก็สิมีของก็นี่แหละ นะพี่น้อง เสียงของดัง ไอ้ตัวที่ของนี่ ตามที่จ้าเคยไปสัมผัสมานำพระท่านพ่อใหญ่ คือท่านหนูที่เพิ่นก็อธิบายสู่ฟังเด้อพี่น้องเด้อ ก็สิว่ามันเฮ็ดเป็นตุ่มเป็นตุ่ม หรือว่าแม่นแนวอื่นนี่พี่น้องนี่นะ ถ้าหากว่าฆ้องนี่มันเก่าไปแล้วมันสิย่าน เสียงมันสิบ่ม่วน เพิ่นก็สิ ตัวนี้เป็นคือหม่องเข่งมัน เอิ้นว่าหม่องเข่งฆ้องพี่น้อง ตัวนี้ นี่ล่ะ หม่องเข่งฆ้องเพิ่นเอิ้น ตามที่พ่อท่านหนูอยู่ปากซองเพิ่นเล่าสู่ฟังเมื่อก่อน ตามมันหม่องเข่งฆ้อง ฆ้องมันเนื่องจากว่าตีแล้วมันก็ต้องมียุบมีย่น เสียงมันก็สิบ่ม่วน เสียงมันสิบ่เข่ง ก็ได้ ตัวนี้แหละคือตัวเข่งฆ้องพี่น้อง นี่ๆๆๆ เห็นบ่ นี่ ตัวเข่งอยู่นี่ หม่องเข่งฆ้องเพิ่นเอิ้นอยู่นี่ ตุ่มตัวนี้ บ่แม่นแนวอื่นนี่ นี่ ตามที่เพิ่นอธิบายให้ฟัง พ่อท่านหนูเนาะพี่น้องเนาะ นี่ๆ ก็สิเป็นตุ่มนี่ เขาก็เคาะตามนี่ ตามปุ่มนี่ แล้วเคาะนี่ก็ถือว่าเข่ง ฆ้องก็สิเข่งขึ้นมาทันที ก็เสียงก็สิม่วน ดีดังไพเราะพี่น้อง ฟังบ่น่าเบื่อ พี่น้องเนาะ อ่ะ พี่น้อง บัดนี้ลงไปทางลุ่มพุ้นเลยเฮาบัดนี้ ดูเลยยังไปนำวงอยู่บ่ อ่ะ พี่น้อง บัดนี้ก็ลงมา เขาก็มีหยังก็กินไป ซกหลอกซกเล็กก็เช้ากินเลยแหละ ลาบเนี่ย บ่อยากพี่น้อง ก็เลยว่าสิกินข้าวซะก่อน มาฮอดงานเพิ่นแล้วก็ได้ อยู่ประมาณนี้เนาะพี่น้องเนาะ เอาเนาะพี่น้องเนาะ บัดนี้ คลิปนี้ก็สิสรุปไว้ส่ำนี้ซะก่อนเนาะพี่น้องเนาะ งานแจกอยู่ข้างเฮือนบ้านหนองวัด คลิปนี้สิสรุปไว้ส่ำนี้ซะก่อนเนาะพี่น้องเนาะ ขอขอบใจไปทางเอฟซี บ่ว่าฝั่งลาวฝั่งไทย และผู้ที่อยู่ต่างประเทศเนาะพี่น้องเนาะ หรือผู้ไปทำงาน กทม. คนลาวเฮาเนาะ เบิ่งคลิปนี้ก็ฝากเนื้อฝากตัวคือเก่า คลิปนี้สรุปไว้ส่ำนี้ก่อนเด้อพี่น้องเด้อ อย่าเจ็บอย่าจน สุขใจสุขกาย สุขสบายดี